আমারে ছাড়ি দাও রে। তুমি আমার আব্বা। তুমি আমার আব্বা, আমার ছাড়ি দাও। আব্বা না। আজকে পৃথিবীর কোনো বহুত গুন্ডামি করছিস, বহুত গুন্ডামি। চুপ বুড়া। তুই বহুত গুন্ডামি করলিস, তে? এই, মা, চিল্লাইস না, চিল্লাইস না। আরে দে। চিল্লাইস না, এই, মুখ মরি যিবো। মরি যিবো। এই বুড়া, এই। আল্লাহ বাঁচাইতা না। আল্লাহ বাঁচাইতা নিবে। মুখে দিয়া রা। এই। এই, এই, মরি যাইবো বে। উঠ, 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 এই, উঠ, সোজা হইবো। তুই কেনে বেইমানি করলে? কেনে বেইমানি করলে? বাবা রে, কেনে বেইমানি করলে? বাবা, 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 কথা শুনো। বাবা, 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 কথা শুনো। কইলা, কিতা কইছে? কইলা। মরার সময় অন্তত কিতা লাগে আমার দরকার যাক। আমার এক কথা কও, কিতা লাগে আমার এই বেসরে বাবা যাই তো। ও, তুই জানিয়া মরতে চাইরে? বালা কথা, জানিয়া মরবে। এই হুন চান, তোরে ইলা মারতাম না, তোরে বাঁচাই রাখমু, তোরে তিলে তিলে মারমু, তোরে একটা শিক্ষা দিরাম। তুই আগে এখান কথা ক চান, তুই কিলা বেইমানি করলে আমার বাপর লগে? এই! ও বাবা, বাবা, তুমার বাপর লগে আমি বেইমানি করছি? তুমার বাপর লগে, তুমার বাপর নাম কিতা রে বাবা? আমার তার আর না বাবা রে, আমি, তুমি কার আওলাদ বেটা? আমার পরিচয়টা দেও, তুমার কোন বাপর লগে আমি কিতা করছি? কিতা? আমার বাপরে অখন চিনরায় না, নায়নি? আমার বাপরে তুমি ফটো লামাইছো, ফটো লামাইয়া আমার বাপরে রাস্তা রাস্তা এই বুড়া, আমার মুখ আছা, চিনস নি আমি কে? আমি মন্তাজ আলীর ফুয়া। মন্তাজ আলীর ফুয়া, সোনার ভাই গো ভাই, আমার ইজ্জত দিবে। ভাই গো ভাই, মন্তাজ আলী চিনছি রে বাবা। ছক্কা লাগা। এই, না, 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 লাগাইও না, লাগাইও না বাবা, লাগাইও না রে বাবা। তোমার বাপেও আমার ছক্কা লাগাইছো, আমি লাগাইছি না রে বাবা। বাবা, তোমার বাপে গেম খেলছো রে পুত, আমি খেলছি না রে বাবা। ভুল বুঝাই আমারে জানে মারিও না রে বাবা। এ বুড়া। আমারে ফেরান ভিক্ষা দেও রে বাবা। ফেরান ভিক্ষা। তোর ভিক্ষা দিমু, তোর ভিক্ষা দিমু, তোর ভিক্ষা। এই, এই, মারিস না, মারিস, ভিক্ষি মারি, তুমি। ভিক্ষি মারি, ভিক্ষি মারি, ডিমান্ড কিলা দেও। ইয়াল্লা, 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 ইয়াল্লা। ও, সোনা ভাই, আমার, এই, আর ভাই, আব্বা, আব্বা, সোনা ভাই, আর ভাই, ও, এই, এই, ভাই গো, ও, সোনা ভাই। ও, বাবা, বাবা, হুনো রে বাবা, সোনা বাহিনী ইলা মারতো পারে না। তুমরা যেলা মাইর মাররায়, আমারে জানে মারি ফালাই দিবা। তুমি মন্তাজ আলীর ফুয়া। তুমার বাপে গুন্ডামি করিয়া তার বাপ মারছে না? আমি মেম্বারর গেছে যাইমু। গিয়া তুমরা কোন কথা কইবো রে, সিধা রাখা বুড়া রে, আমারে বুড়া ভাই। এই বুড়া। ও বাবা, বাবা, এই, মেম্বার, ও সোনা ভাই। ও বাবা, ও বাবা, ও বাবা, ও সোনা ভাই, ও বাবা, ও বাবা, বাবা। ভাই গো, ভাই, ভাই, ও বাবা, ওরে ভাই গো, ভাই গো, ও ভাই গো, ও বাবা, রে বাবা, ভাই গো, রে বাবা, ও আল্লাহ। এই, মেম্বার, ও বাবা রে, বাড়ি দিছে রে, বাড়ি দিছে রে, ও বাবা, বাবা, এই, ও ভাই, ও বাবা, বাবা, রে, বাবা, রে, বাবা, আর মারিস না। আর বাদ দাও, মরি যাবো, বাদে মার্ডার মামলার আসামি হইবো। এই, তুই আমারে মেম্বার দেখাই দে। কোনো মেম্বার কাম হইতো না। ও সুগার ভাই গো, ও সুগার ভাই। যদি ও ভাই, ও ভাই গো, ও ভাই গো, ভাই গো, ভাই গো, ও ভাই গো, ভাই গো, সুগার ভাই গো, ভাই গো, ভাই। ও বাবা, ভাই গো, ভাই গো, ও বাবা, ভাই গো, ভাই গো, বাবা, ভাই গো, ও বাবা, ও বাবা, বাবা, ভাই গো, ও সুগার ভাই, ভাই, নিচে রে, ও ভাই, ও, ওই, ওই, এই, ও সুগার ভাই গো, ভাই, ভাই, নিচে গো, ভাই, নিচে গো। ও বাবা, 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 ও বাবা, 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 ও সুগার ভাই গো, ভাই গো, ভাই, ভাই। ও আল্লাহ রে বা, ও আল্লাহ রে বা, জোয়ানকি থাকতো নায় রে, ইলা শক্তি থাকতো নায় রে, ও সুরার ভাই গো, ও আল্লাহ রে বা, ও সুরার ভাই গো, ভাই আমারে জানে মারি ফালাই দিছে রে, এ রে মন্তাজ রে, মন্তাজ তোর ভাই গো, জোয়ানকি নাম বটে, ও সুরা ভাই গো, ভাই, ভাই গো, ও সুরা ভাই, ভাই গো, বললা না, লইতে পারে না। আল্লাহ রে বা, ও ভাই, আরে ও দুটা। ভাই, ভাই, ও ভাই, মারছে। ও, ও না, হে দূরে বা তুমি। হে দূরে বা। আয় রে, আয় রে, ও না, আয় রে, ঠিক আছে, মাথা উঠে গেছে রে বা। ওরে ভাই, ও দুটা ভাই গো। ও ভাই, ও ভাই গো। ও দুটা ভাই গো। আমার গাড়ি মারি মারাই দিছে গো। ও মেম্বার, মেম্বার বাবু। ও ভাই গো, ভাই, আমার ও বাজি, আল্লাহর দোহাই গো ভাই রে। আর জীবনে গো ভাই, ভাতর মূল ধরতাম না রে। যদি নানি চাউল আনিয়া দিলাম নানি, চাউল থাকাতেও খাইমু। মূল জীবনে ধরতাম না তোমার। আল্লাহকে রাস্তা মাফ করিয়া দিলাম আইজকু লাগি। কেনে বা, হি? এখন কেনে চাউল খাইলিতায়? আস্তা ঘরর মাইনষে খায়, কয় সবটা মজা অয়, তরকারি মজা অয়, কুনটাত কুনু সমস্যা না। তুমার বেলা খালি চাউল অই যায়, নানি? চাউল অই যায়। আজকে আখেরি খাইলিতায়। আফা, তুমার কুনতা করা লাগতো নায়। যেতা করা লাগে আমি করতাম। এই, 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 আরে, মরি গেল। আরে, চিল্লা, আরে, করবে নি, আর করবে নি। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, পুরা জীবনর লাগি মরি যাইতে। আজকে মরি যাইতে। আরে, চিল্লা, করবে নি, আরে, করবে নি। আমি কই? তরকারি রানলে তরকারির মধ্যে জল বেশি। আর করতাম না। ও ভাই। ও ভাই। ও ভাই। চালাইয়া মারি যা। এখানে না, এখানে, এখানে, এখানে। আইছি পর থাকি, আইছি পর থাকি। চাউল অয় না। তে কিতার লাগি লবণ বেশি অই গেছে? তে আবার মরিচ কেনে অই গেছে? এই, উগা বুড়া, বুড়া, আখেরির ঘরে আখেরি। আজকে আবার বালা করি খাই। আর কেউ বা করে না, হে উচিল্লা না উচিল্লা। বাবা, একটা জিনিস কম অইলে কইতাম। এই, কত বড় সাহস আমার মুখর জবান লড়ায়। না, না, না। এই, ঘর থাকি। কইছি, তুমি তাই স্কুল পড়তে জেলা রাখিয়া দিবা, জেলা রাখিয়া দিবা। আর না, আর না। 100 দিন কইছি, খালি ডাক্তারি মিলি খাই। যেবলা ভাত দেওয়াত বই, পানি এক গ্লাস দিলে, মাই গো, প্লেটর মাঝে কিতা একটা লাগের বাসি রইছে। তে চাউল এগুন লাগের আজকে ফুটছে না। সব না। কেনে? তুমার টাটা ফুরি যায় কিতা লাগি খাওয়াত বই জানলে, হি? ও বেটি রে, মাই কইলাম, তুমি তাইন আমার নানি জন্ম না দিয়া নানি, তুমি তাইন আমার জন্মদাতা মা, বাপ, আর কুন্তা থাকলে ওটা। ও ভাইসাব, ভাইসাব গেলা কই বা আমারে থইয়া? ভাইসাব আর ডাকা লাগতো না, ভাইসাব বাড়িত নাই। তুমার লাগি আজকে জম আইছে, তুমি জমের গাতো যাইতায়। ভাইসাবে তো ভাত খাওয়ার সময় কয় না ফুটি চাউলা। কেনে তুমি খাওয়ার সময় তুমার খালি ফুটি চাউলা লাগি যায় না নি? কুন ঘরর নবাব পুয়া আইছো তুমি? উঙ্গা বুড়া বেটা, অতদিন থাকি খালি সহ্য করলাম আমি। আফা, তুমার কুন্তা করা লাগতো না, আমি মাইরা তারে গাড়ি লাইনিয়া, তুমি পরে সামলাইতে পারবায় নি? ইয়াল্লা, ইয়াল্লা, ও বেটি ভাই, তুমার তার আল্লাহর দোহাই লাগে, মারা লাগতো না, আমি ঠিক অই গেছি। ও বেটি ভাই, বুঝাও, মারিলিমু। এই, মারামারির কাম নাই। আজকে যে ওষুধ দিছি, আমার মনে অয় ঠিক অই যিবো। আর যদি ঠিক না অয়, সোনার চান, পিছেদি গাত আছে না নি, গাতর মধ্যে গুড়িয়া রাখি দিমু, আর কেউ টেরও পাইতো না। আফা, মারতাম নায়, জিকাও আব্বা আইলে কিতা করবো? আব্বা আইলে কিতা কইবা? তুমার তার আব্বা আইলে আমার ভাইসাব, ভাইসাব, আমি কইমু, দুই ডাকাইত মনে রাখিয়া গেছিল আমারে, অটো মারতে, অটো মারতে, অটো মারতে। এই, তোর কি জানি? ও ভাই, ও ভাই, ও ভাইসাব, ভাইসাব, কানো গেলায় বা, দেখাইয়া। কারে থইয়া গেলায়, মাই গো মাই। আমার জন্মর পরে মনে অয় আমার মা বাপে অলা মারছইন না। কষ্ট করিয়া খাওয়াইছইন আমার মা বাপে। আর মারলা দুই ডাকাইতর ফুড়িয়ে। ডাকাইতর বাইচ্চাইন। ভাইসাব, কানো গেলা? ও ভাইসাব। আমি তো যাইতাম পারতাম না, নইলে কিলা থানাত মামলা দিলাম, মানে পুরুষ নির্যাতনর মামলা। ইলা মাইর মানষে মানষরে মারে দিবা শুনাই। ও সোনার মাই গো, ও সোনার মাই, ও সোনার মাই গো। ও মেম্বার, মেম্বার বাড়িত আছো নি রে? কথা দোয়া দে রে, আল্লাহ, কথা ফাটাইবা লাগি না, মেম্বার, একটু খবর নাই। এ রে বাবা, 20 টাকার জন্য লাইনে আয় রে। এ বা। ও মেম্বার, মেম্বার রে বা, ও সোনার মাই গো। এ বা। কে বা, মেম্বার? কে? আমিও তো চিনতাম না। কে রে, আমি কত দিন জানি বেটা? ঠিক আছে, বাবা রে। আচ্ছা। ওই রে বাবা। উঠো, উঠো। আচ্ছা, আচ্ছা, আচ্ছা। ও সোনার মাই গো, সোনার মাই। সোনার মাই, আস্তে, আস্তে। কি কই আসলা তুমি? অ্যাক্সিডেন্ট করছো নাকি? না, না, আমারে মিলিটারি মারছে। মিলিটারি মারছে? ওই, ওই। ইয়া, এই যে কি? মিলিটারি মারছে রে বাবা, বাজি আমার অবস্থা নাই। হ্যাঁ? এই পিছ থেকে, পিছ থেকে। ওই, ওই, ওই। ও বাবা। ইয়া, মামলা। বাবা রে। ও বাবা। বাবা, আমারে মিলিটারি মারছে। মিলিটারি তোমারে পাইলো না। ও বাবা। মেম্বার সাহেব, কিতা অইছে কও চাইন? বাবা রে, আমি কুন্তা জানি না রে বাবা। বাবা রে, ই মিলিটারির ঘরো ঢোয়াদার খেতা ধরি। মন্তাজ আলী। মন্তাজ আলীর বাহিনীয়ে তার রুয়া রুয়া দিয়া আমারে একলা পাইয়া আমারে উঠাইয়া যাবাই মারছে রে বাবা। আমার আরে হজু ছুটাই ফালাই দিছে রে বাবা রে। বাবা, আমি উঠিয়া খাড়া অইতাম পারলাম না। আমারে যাবাই মারছে। মেম্বার, তুমি আমারে অখানতা দেখিয়া দেও রে বা, member, member. Member sub, আপনে গরম অইবা না, আমি জিনিসটা বুঝিলিছি। নিশ্চয় মন্তাজর ফুয়াইন্তর লগে বেটার কুনু কাহিনী আছে, এরে তাই উঠিয়া কর, মন্তাজ বেটা বিছনাতে ঘুরতে পারের না। কালকে এরে মন্তাজর ফুয়াইন্তে বেটা, আল্লাহ রে আল্লাহ, কই যাইতা? আমি তো কুন্তাও বুঝলাম না। বাবা, মন্তাজর ফুয়াইন্তে তুমারে মারতো কিতার লাগি? আর তুমি মন্তাজর লগে কিতা করছো আমি বুঝলাম না, হ্যাঁ? আমি জানি না রে বাবা, অখন আমি কইতাম পারতাম না। আমারে মারে, ও কামালে আমারে মারে, আর কয় কুন জমানাত বুলে তার বাপর লগে আমি বুলে বেইমানি করছি, আমি বুলে কিতা ধান্দামি করছি, আমি বুলে ফটো লামাইছি। বাবা রে, আমি যুদি ফটো লামাইলাম, তে বিছনাত হুতে কিলা রে বাবা? বাবা, ও মেম্বার বেটা, তুমি আমারে কথা দেখিয়া ধরো বাবা, আমারে বুড়া বেটা একলা পাইয়া দাবাই মারছে আমারে। মেম্বার সাব, অত বড় অন্যায়, অত বড় বেয়াদবির আমরার আদালতো কুনু মাফ নাই। আপনে ঠিক একটা বিচার করিলাউক্কা। বিচার করমুনে মানে? হুনো মইনুদ্দিন, তুমি তো জানো আমার আদালতো কুনু মাফ নাই। ওবা চাচা, তুমি কিতা বাড়িত যাইতা পারবায় নি? আর যুদি বাড়িত না যাইতা পারো, তে আমরা তুমারে বাড়িত দিয়া আইমু। তুমার বিচার তুমি একবারে 16 আনা পাইবায়। আমি জানি রে বাবা, বাবা, আমি জানি রে বাবা। ও বেটা, কিন্তু তুমার আদালতো রে বাবা, ধান্দা বান্দা ফাঁকিবাজ নাই। তুমার আদালতো রে বাবা, আমি সত্যর সৎ বিচার পাইমু রে বাবা, এর লাগি তুমার গেছে আমি আইছি রে বাবা। বাবা, তুমি আমার ইখান দেখিয়া না দিলে আর কেউ দেখিয়া দেওরা নাই রে বাবা। বাবা রে, আমার লাঠি আর নাই রে বাবা, আমি দুর্বল, এর লাগি আমারে দাবাই মারছে মন্তাজ আলীর ফুয়ায়। কে কইলো তুমি দুর্বল? কে কইলো তুমি একলা? হুনো, ইনো মেম্বার আছইন, গরম মেম্বার আছইন। এর একটা শেষ দেখিয়া মেম্বারে লগ ছাড়বা, তুমি কুনু চিন্তা করবায় না, লগে তো আর আছিউ আমি, বুঝরায় তো। অয়, চাচা, তুমি বাড়িত যাও, দেখি আমি কিতা করা লাগে, যা করা লাগে আমি সম্পূর্ণ করমু, খালি তুমি বাড়িত যাও। দেখি, তুমি বিচার যুদি না পাও, তে অউ সময় কইও, আমি তুমার সম্পূর্ণ বিচার করিয়া দিমু, যাও। বাবা রে, ও বাবা, বাবা, তুমার আদালত গেলা করো রে বাবা, আমার বিচার ওলা করবা, গরম হইতে রে বাবা। ওবা, তুমারে তো কইলাম আমি বিচার পাইবায়। ওবা, চাচা, আর কে কে লগে আছিল, ইখান কইতা পারবায় নি? কামালর লগে রে বাবা, মনো অয় তার ভাই আছিল। হ্যাঁ? আউগে দেখছি আব্বা, আব্বা ডাকছে। লগে আরো দুই ফুয়া আছলা। আল্লাহ মালিক, আমি তারে দূরে গেছি। মোট কয়টা, মোট কয়টা? তা চাইরগু আছলা। চাইরগুরে তুমার পাওয়া নিয়া ফালাইমু, যাও। ও ভাই। কিন্তু ঘটনা অইলো গিয়া, তুমারে কিতা মারছে তারা? আমারে লাঠি দি মারছে, বড় বড় বেন্দা দি মারছে আমারে। বাপর সমান বেটার উপরে কিলা আতটা তুললো, হ্যাঁ? অখানো তো আমি কইরাম। গলা ফুটাইয়া বেন্দা দি মারামারি করছে আমারে, ও ভাই। ও ভাই, ভাই, যাইবার সময় আমারে লিপস্টিক লাগাইয়া দিয়া গেছে, ও কামালে চাইয়া দেখো। লিপস্টিক লাগাইয়া দিয়া গেছে? লিপস্টিক লাগাইয়া দিয়া গেছে। কত বড় বেয়াদবি! হুনো, হুনো, তুমি কুনু চিন্তা করিও না, তুমি বাড়িত যাও। যাও। বাড়িত যাও। বাবা রে, যাও। ও বাবা। পারবায় নি তুমি যাইতা? আমি যাইতাম পারমু রে বাবা, বাবা, আমি যাইতাম পারমু। ও সুরা ভাই গো। যাও। ও বেটা, খেয়ে রেস্ট দিলে কিতা বেটা, খুব বলি। আহা, তুমি গিয়া আপাতত ফার্মেসিত যাও। ফার্মেসিত যাও। ও ভাই গো, বাবা রে। যাও। ও বাবা। আমার ফার্মেসিত যাও, সুজা ফার্মেসিত। ওরে বাবা। ভাই গো, সুরা ভাই। কিতা অবস্থা করছে? আয়ুক্কা। আয়, আয়। লাঠি লইয়া যা। লাঠি উঠিল। এটা লইলাই। কিতা করলো, হ্যাঁ? মুরব্বি মুরব্বি মানে না। গাঁওত এমন একটা অবস্থা করা করছে এটা। আও, আও, আও। এই, যেলা কইছি নাটকটা ওলা করিস। দেখিস উল্টা পাল্টা করবি কিন্তু বইটা দিব, এই তোর কষ্ট। আল্লাহ, আল্লাহ রে বা, আল্লাহ, ওরে ভাই, বাঁচা, বাঁচা আমারে। ধর, ধর, ধর। ও আল্লাহ, ই কোন কাম করলো রে বা আল্লাহ? ইয়া আল্লাহ রে বা। ইয়া আল্লাহ, ই কোন কাম করলো? ইয়া আল্লাহ, ই কোন কাম করলো? আমারে ধর রে ভাই, আমারে ধর। ও কানারে ধর রে ভাই, ই করে আল্লাহ, আল্লাহ। ও ভাই, ধরো রে। ওগুলো ধরো। ইয়া আল্লাহ। এ, আমারে ধরিস রে। ও গো, ধরিস রে। আল্লাহ তোর বালা করতো না রে, গো, ধরিস। ইয়া আল্লাহ রে, আমরা অসহায় মানুষে বাইরে রাখছি না রে, আল্লাহ। ও গো, ধরিস, আল্লাহ তোর বালা করতো না রে। আসসালামু আলাইকুম, মেম্বার ভাই। ও মেম্বার ভাই গো ভাই। ও মেম্বার ভাই রে বাবা। এই, উবা সাইড, ওই, উবা। আর ভাইয়া কিতা করতাম রে ও মেম্বার ভাই? আমরার কদরিস ভাইরে, আমরারে জুড়া ছুটাই লইছে। কি অপরাধটা করছিলাম বা মেম্বার ভাই? ও আল্লাহ রে ভাই, আস্তে ধরিস রে। তোমার বালাই করুক রে ও কদরিস। ওলা ভাই, ওর জান চাই রে, পাঁচশো বছর ও মেম্বার ভাই, আমরারে ভাই। খালি যেতা দেখি খালি ডাবল দেখরাম। মেম্বার, কদরিছে কি খেলা লাগাইছে দেখরায়নি? আমরার লগে অত বড় চিট করতে পারলো, হকল দিন তো রাত পাও বুড়া করিয়া, এখন গেছে বিচার আমরার কাছে। অখান তো আমি চিন্তা কররাম, বুড়া বেটা, বুড়া বেটা কিলা মিছা মাতগুন মাতলো। দেখছাই, কিতা অবস্থা করছে তারে? এই, এই, তুমরারে কিতা লাগি মারছে, অখানতা কইছাইন নি? অখানতা কইছাইন কিতা লাগি মারছে? আর কিতা কইতাম রে ও ভাই, কদরিছ মিয়া এখান নয়া বিল্ডিং বানার। গেতাম আমরা চাইরুগু বড় শখ করিয়া বিল্ডিং খান দেখাত। হঠাৎ করি 20-25 গু লইয়া কয়, "চুর, চুর" কইয়া আমরারে যে পিটা দিল রে বাবাই। ইটা মানুষে মানুষে দেয় না ভাই, শান্তি উড়া দিলাইছে, শান্তি উড়া। আপনারা কইছইন আমরা কিতা চুর নি? ও মেম্বার সাব, খালি তো মারছে না, মাইর তো দিছে দিছে, আবার কইছে, কয়, "যা, তোর কুন বাপ আছে লইয়া আয়।" আমরা কইছলাম, "মেম্বার সাবরে লইয়া আইমু।" কয়, "তোর মেম্বার কেনে, মেম্বারর বাপরে লইয়া আয়।" অত বড় কথা কইছে মেম্বার সাব, ও দেখো আইগুর চউখখান কানা করি ফালাই দিছে, জুয়ান দেখর জামালার। ও মেম্বার সাব, মারছে তো আমরারে, আর কত বড় একটা শয়তানি নাটক সাজাইছে। আপনার কাছে গিয়া কয়, আমরা বুলেন তারে মারছি, বুড়া বেটারে। দেখরায়, আমার বাপ তুলিয়া মাতিলিছে, কদরুস মিয়ার অত বড় সাহস। এই মইনুদ্দিন, কদরুস মিয়ার তো একটা শেষ দেখিয়াউ ছাড়তে অইবো। বেটারে পাইমু কই? বেটারে দি কিতা করতায়? বেটারে দি কিতা করতায়? বেটার বাড়িত গিয়া বেটার বাড়ি ঘর যুদি জ্বালাইছি না আমি মইনুদ্দিনে, তে আমার কিন্তু ঘুম লাগতো নায়। আপনার বাপ তুলিয়া মাতিলিছে, বুঝলা নি কুনতা? হ্যাঁ? আমি তো অখানউ চিন্তা কররাম, বেটায় বুড়া বেটা, বেটারে মায়া করিয়া কইলাম যে আমরা বিচার করিয়া দিমু, ই জাগাত তারারে মারলো, আবার কইলো যে বেটারে মারছে। যে মেম্বারর সামনে মানষে উবাইয়া মাতে না, অউ মেম্বার তুলিয়া মাতলো, মাতলো, আবার বাপরে কয় বাপ, মেম্বারর বাপ লইয়া আইতো, বুঝরায় নি? ও বা মেম্বার ভাই, খালি ইখান না রে, ও মেম্বার ভাই, কিতা কইতা রে বা, লাস্টে রে ভাই, আমারে একটা বক্সিং মারছে, মারিয়া কয় কদরিছ আলীর 90 দশকর একটা বক্সিং দিলাম। তোর মেম্বাররে কইস কুন্তা করিলেই তো আমি কদরিছ গুন্ডা। বুঝছি, বুঝছি, তুমরা আর কওয়া লাগতো না, আমি যা বুঝার বুঝিলাইছি। এ মইনুদ্দিন, দেখছইন দেখি তার অবস্থা কিতা? আচ্ছা, দেখ। এই। আস্তে, আস্তে। মইনুদ্দিন ভাই। দেই, দেই, ওমা, হরিয়া, হরিয়া, হরিয়া। ইয়াল্লা, মেম্বার সাব, অবস্থা শেষ করি দিছে। ও, দেখ, কালো। ও, দেখছি, দেই, ও, ও, আত ভাঙি দিবি, আতটা খালি একটু। এই, ওখান মইনুদ্দিন ভাই, ও, বার যাই, ও, বার যাই। ইয়াল্লা। তুমি কিতা হসপিটালো গেছলায়? ওগুর অবস্থা বেশি খারাপ। এই, দেই, দেই, ও 90। ও, আস্তে, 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 এই, আস্তে। এই, তুমি কিতা কই গেছলা? কোন হসপিটাল গেছলা? হসপিটালে গেছলাম। হ্যাঁ? হসপিটাল ডাক্তারে কইছে, আপাতত 1 মাস খাইতাম, ঘুমাইতাম। ইয়া আল্লাহ, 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 আল্লাহ। ইগুর কিতা গুল্লি করছে না? মেম্বার, ইনো উবাইয়া লাভ নাই। আপনে আউক্কা কদরিছ আলীর বাড়িত গিয়া কদরিছ আলীর বাড়ি ঘর আগে জ্বালাই। আমরার লগে চিট করছে, করছে, চাইরটা বাচ্চার লাইফ নষ্ট করিলিছে। হয়, হয়। আপনে আউক্কা। একটা বিয়ে করতে হইব। এই, এই, তোমরা লগে আও। তোমরা আও। আও, আস্তে আস্তে আটিও। কঠিন বিচার হইব, তোমরা চিন্তা করিও না, আও। তোমরা কুনু চিন্তা করবা না, মেম্বার সাব যে জাগাত আছইন, ন্যায় বিচার তোমরা পাইবায়। আমরা কইছি, আমরার ওয়ার্ডর মেম্বার ন্যায় কাজ করে, অন্যায় কাজ করে না। আয়, আয়, মাতার দরকার নাই, আইও। ভাই সাব, আপনে তো আছইন। আপনে একটু কইবা, মেম্বার সাব। ভাই, বিচার করবা রে। আইতায় রাইকি, চকুর সামনে করতায় রাইকি। তো দেখবায় রে, কুত্তায়। এই, এই, কি করে? এই, কি করে? কি করে? এই, কি করে? ভাই। কি করে? ভাই। ভাই সাব, আপনে যে বাঁচিতে জানি। ফুরুতালি রে। এ ফুরুতালি, তুই তো কিতা লাগি রে? ঘরর বিছনা থইয়া তুই দেখি শেষিতাইয়া হুতি রইলে। বিষয় কিতা বুঝতাম পারলাম না। শরীরও আসুখ করছে। ইনা তোর মাথার সমস্যা আইছে, কিতা অইছে রে তোর মুখ? এ, আর কই যায়নি। দুই ডাকাইতর ফুড়ি থইয়া গেছলায় বাড়িত, মাই গো মাই। আমার কুন কে মনে হয় কুন জনমো পাপ করছিল, আর অউ পাপ কন্টানি লাগিয়া আইজ আমার, ও মাই, ও মাই, ও মাই, ও বাচ্চা ফাটা নাই। কিতা কামড় দে? কামড় নাই, মা, ভাই। আর মোবাইল গেলা কই? তা বেটিন কই, তোর ই অবস্থা? ও কালু তো কইরাম, তুমি আমার হুনতায় চাই যাইতে, আমার কইরা কামড় মারের, আমি হাত দিয়া হাতে গিয়া রাখতাম পারাম নাই। কিতা অইছে? আমারে তো কইতে, ও তোর মাসি শাসস থাকিবা, বুঝছস, তুই বুড়ো অই গেছস। জোয়ান না করবো, ওই ভাইয়া কিতা বিয়া তুমি করছো? কেনে খবর আছে ভাই সাহেব, বুঝছো নি? আমি হাত তুলতে পারতাম না, বড় ভাই করি, বুঝছো নি? কিতা? আমি ভাই কইলি না, ওটে, বুঝছো নি? কেনে, কি কইলি? এমন উড়া দিছে, কি হাঁটি গুটি ছুটাই লইতে, ছুটাইয়া তুইয়া বাকি বালা করছস, কারে দিছস? এ? কারে পিটা দিছস? তুই নাকি? আমি পিটা দিছি। তুই পিটা। আমার কথা দেখিয়া তোমার গেছে লাগে আমি পিটা দিছি। তোরে পিটা দিলে? এটা ঠিক আছে? ও হুরুতালি। ও তোমার ফুয়ার বাইতে, তোমার ডাকাইতর বাইতে। আমার দুইও বউয়ে তোরে পিটিছইন, পিটিয়া চিত ফালাইয়া, আবার ঘরো নাই, বারা গেছইন। বউয়াইন্তর মাথার সমস্যা অইলো, না তোর মাথার সমস্যা অইলো, না তুই রং করলে, কিতারে হুরুতালি, আমি কুনতা বুঝতাম পারলাম না, ইয়া আল্লাহ, কিতা বা আল্লাহ। ই কুন চাই করলো আজকে, খালি উড়া খাইয়া খাইয়া যার। এমন মাইর খাইছি, তাও আবার জোয়ান ডাক্তর ফুয়াইন ফুড়িন্তর গেছে, বুড়া বেটাইন্তে মাইর খাইয়া দম বারর। কেমন উড়া দিছে রে তোরে? এ ভাই সাহেব রে বা, কইতাম পারতাম নায়। এমন উড়া দিছে কি আমার কওয়ার মতো নায়। ও ভাই, তোরে কেনে মারছে, কিতা লাগি মারছে রে? তুই কিতা করছস? আমারে বুঝাইয়া ক। আর কেমন উড়া দিছে, কিতা দি উড়া দিছে? আমার না কইলে তো বুঝতাম না রে ভাই। কিতা লাগি রে? এই সব রে বা, সব কথার শেষ কথা অইছে, তাইন তো আমারে লইয়া ভাত খাওয়াত বইছিল। আমি খালি কওয়ার মাঝে কইছিলাম, "ও মাই, ও ভাত দেখছিন ফুটি চাউলা কেনে?" কি কইবো, আমার ওটার মাঝে ধরিয়া খালি ভিতরি কুটা দেখাইবার মতো নাই। আরে হুরুতালি রে, তুই আর কুন দিন যে লাইনো আইতে রে হুরুতালি, তুই জানোস না রে। তুমি কিতা লাগি যে কইলা এটার খালি তুমি যা, তুমি জানো না। ও ভাই গো, সুজা ভাই, আমিও তো জানি মাততাম পারলাম না, আমারও জোয়ান কিলা। তুমি জানো না, হুরু বউর শির ফুটি চাউলা, তুমি মনে হচ্ছে আমারও কাজ করতো নাই। বেটি শির ই কানে ফুটি চাউলা, কইলেও এই ব্যাপারে আউলা অই যায়, তুমি জানো না। এ? ওই সাব, কইরাম কিতা, শেষ বয়স অইলে মাইর খাইয়া মরতাম নি? না কিতা তুমি কুনু একটা দিক লেখাইবায় আমারে? এনে, হুরুতালি, আর বইয়া অইতো নায়। এক কাম করি, আয় আমার লগে। সুজা ভাই, আর আস্তে আস্তে। কানো যাইতাম? আয় আমার লগে, দেখবে নি, আর বইয়া অইতো নায়। বিচারো যাইমু, বিচার দিয়া আইমু। আমরা তো বিচারর আর জাগা নাই রে ভাই। কিতা করমু, লাঠি আর নাই গতিকে তো আইজ উজাতর অবস্থা। আস্তে পুরো সুরত আইও। আমার তো ধরে না, আর কে ধরতো? ও ভাই। এরে, কিতা বলছো, তার কদিন বাঁচবে দি? বাঁচার আর সময় দিল নি। এরে, জুতা বগলো নাই বে, ভাবলো, সুনা ভাই গো। তুই এটার মতো সাহস নাই রে, বাপ ভাই, তুই কই যাইতাম, আমারে লইয়া হাত পাঠাইলো না, উঠিয়া ঘুমাই রই। বাড়ি যাও, দেশা ভাই, ঘর যাও, দেশা ভাই। আগে জান বাঁচতে অইবো। আই রে, রে। আটো। ইয়া আল্লাহ। আমার মতো গরম মেম্বার থাকতে গাঁও যদি ইলা অবস্থা অয়, বুঝলাম না রে মইনুদ্দিন, আমি কিতা করতাম? ও মেম্বার, ওই যে আপনে কিতা গরম? এ বুঝি কদরিস 90 দশকের গুন্ডা। এই, বও, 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 বও। ও মেম্বার, হ্যাঁ? গাঁওত তো মনে হয় মার্ডার আরো দুইটা অই গেছে মনে হয়। আমি তো চিন্তা করি, আমি কিন্তু কি করি? চিন্তা না তো, হ্যাঁ? গুলা গুলা লাগে সব। আমি খালি ডাবল দেখলাম, আমি তো চিন্তা না। আমি আর আটতে পারতাম না, মেম্বারর বাড়ি আর কতক্ষণ দূর? ও বইন, আইছি রে বইন, আর দুইটা পাওয়ার, একটু কষ্ট করলা রে বইন, মেম্বারর বাড়িত না গেলে অইতো নায় তো, এর লাগি। আমার বেশি। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আপনার বাড়িত যাইরাম। আমার বাড়িত? ওই, ওই। এই। ও আল্লাহ, ও মইন ভাই, তুমি আমরারে চিনরায় না নি বা? ইগু আফজলর বউ, আর আমি অইছি মনাইর বউ বা। ও আল্লাহ, মাই, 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 চিনছি, চিনছি, চিনছি। তার মানে কুনতা বুঝছো নি? কদরিছ আলীর দুইও ফুয়ার বউ। এই, তুমরার ই অবস্থা অইলো কিলা? গাড়ি অ্যাক্সিডেন্ট করছো নি? হ্যাঁ? ভাইসাব, ও মেম্বার সাব, আর কইন না যেন। আমরার শ্বশুর কদরেছ আলী ঘরত আছলা না, বাড়িত আছলা না, তাইন গেছলা গি বারাইয়া। আমরা দুই বইনে ভাত দিছি আমার চাচা শ্বশুররে। ফুরুতালি, তানরে। আর তাইন কইন ফুটি চাউলা অই গেছে বুলি কইয়া আমরা দুই বইনরে যা। ও মাই গো। দেখছইন নি মেম্বার, আমি যে কইছলাম, কদরেছ আলীর কিলা পাওয়ার বাড়ছে, প্রমাণ পাইছইন নি আপনে? তার যে উৎপাত্তি বাড়ছে, বিল্ডিং তুলের না, এ গুন্ডা অইছে, 90 দশকর গুন্ডা। মেম্বার সাব, দেখছইন নি, কদরেছ বাহিনী কিলা স্ট্রং, এ? চাইর আঙ্গুলি বেটায় দুই বেটির উপরে কিলা আত তুলছে, ইটা কিন্তু আপনার বদনাম অর। গাঁওত তো হাফ মার্ডার অইছে মেম্বার সাব, আপনে যুদি কিচ্ছু না মাতইন, পরে আপনার মান ইজ্জত সব যাইবো member sub. Member sub, তারা কিন্তু বাদ কিচ্ছু করইন না। গাঁওত অতটা হাফ মার্ডার অইয়া যার, আর আপনে মুখো আঙ্গুল দিয়া, আপনে আমি যুদি মুখো আঙ্গুল দিয়া বই রই, তে কিন্তু গাঁওর মানষে পরবর্তীতে আর মেম্বারর আসনো আপনারে বইতো নায়। এর একটা শেষ দেখিয়া লগ ছাড়বো, আপনে কিতা করতা না করতা অখন কউক্কা, নাইলে কিন্তু আমারেও আপনার লগে পাইতা নায়। সুজা মাত। হুনো মইনুদ্দিন, আমি তো কইছিও, আমার বিচার অইছে কড়া বিচার। আমি যেকুনু উপায়ে কদরিছরে একটা না একটা শাস্তি দিতে অইবো তারে। এই, তুমরা কুনু চিন্তা করিও না। কদরিছ আলী আর কদরিছ আলীর ভাইরে যুদি ই গাঁও ছাড়া না করছি, তার বাড়িঘর জ্বালাইয়া, তে আমার নাম মইনুদ্দিন না। মেম্বারে করলে করউক্কা, না করলে নাই, তুমরা আমার লগে আও। তার কত বড় সাহস! কথার লাগি ভাইসাব, আমরা কিন্তু আপনারার কান্দাত আইছি, মেম্বার ভাই বড় আশা করি আইছি রে বা। আমার তাইন তো দেশো নাই, তারা দুইও ভাই বিদেশ, আমরা দুই বইন অসহায়। আপনে আমরার বিচারখান করিয়া দেউক্কা। ও মেম্বার সাব, আপনার কলঙ্ক লাগাইবা না, আপনে কিন্তু, আপনার বউত নাম ডাক আছে। আপনে যুদি সঠিক বিচার না করইন, তাইলে কিন্তু গাঁওত আপনে বেইজ্জতি অইযিবা। আপনার কান্দাত আর কেউ অইতো নায়, কেউ আইতো নায়, বুঝছইন নি? আপনে বউত গরম বিচারি, সুষ্ঠু বিচার করিয়া দিবা আমরা সবর। অয়, অয় মেম্বার, আপনে খুব গরম, আপনার দরবার থাকি কেউ যাইতে পারে না, এবলা চুর অউক আর ডাকাইত অউক, আপনে সঠিক বিচার করইন। অয়, অয়। আমরার বিচারখান করিয়া দেউক্কা, কদরিছ গুন্ডায় কিলা মারলো আমরারে। মাতো, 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 আমার ভালা লাগের না। মাতো। আমি কিতা কইতাম? আমি তো তোরে কইছিও যে আজকে কদরিছর একটা কঠিন বিচার অইতে অইবো। দেখো চাই, হ্যাঁ? কতটা মানুষে কিতা অবস্থা করছে। ও ভাইসাব। এই, আও, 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 আটো, আটো, আটো। বিচার একটা অইবো। আমরা দুইটা বইন অসহায়। কি অবস্থা করে? কে কইছে অসহায়? তুমরার মেম্বার লগে আছে। আও। বিচার পাইবায়। কতটা মানুষ। আটো। এই, আটো। আমার কুন্তা ছিনিলিতো, আমি কদরিছ আলী। আর নায় আমারে ধরস না রে। ধরতাম তোরে ভাই, আমারে ধরবে, এই যে হাতে হাতে না, লাঠিও তো নাই তোর। এ রে। এ? ও ভাইসাব, আইজ তুমি কুনানো গেছলায়? ভিক্ষুকো গেছলায় নি? তুমারে তো জীবনে কুনুদিন ফাড়া পাঞ্জাবি পিনতে দেখছি না। বুঝছো রে? অত সময় তো রাইত অইছে রে। আমারে মন্তাজ ভাইয়ে, মন্তাজর ভাইয়ে আমারে মারিয়া, হাড় গুড় ভাঙ্গিয়া, আমার পাঞ্জাবি ফাড়িয়া, আমারে যে অবস্থা করছে একলা মাইয়া রে, কাপড় উপর পারছে না, খালি শরীর ভাই ভাই। ও কিতা কইলে? মন্তাজ ভাইয়ে তুমার উপরে আত তুলিলিছে নি? আমি তো এরারে, ও ভাই, আমি পাররাম না রে ও ভাই, তুমার বউ আর ভাইতে আমার আটি উটি গুড়া করিলিছে, আত লড়াইতাম পাররাম নায়। ওরে তাই রে, কিতা করবো রে ভাই? তোর দোষে খাইছস তুই জান পুরি, তোরা তোর ভাই, আর আমি খাইছি জান খাইছো না তোর ভাই। কিতা করবো বুড়া কালো, আমরা বুড়া খাইয়া মরলাম। আর বয়সে মরতাম, আসতাম বালা বুড়া খাইয়া। আমার কিতা লাগি মারছে জানোস? কিতা লাগি মারছে, ইখান না কইলে আমি বুঝতাম না। ভাই সাহেব, কিতা লাগি মারছে আমি জানি না। ভাই গো। আচ্ছা ভাই, চলো, চলো, চলো। কোন যাবার হাত বলে দাও। কিতা রে তুই আমার রে, আমার রে? মারলাম না রে, মারলে ভাইয়া, আমার মারি দে রে বা। গামছা দিতে যাস। কই আমি কোন যাবার হাত বলে বলতে চালি রে বলে আমি রাস্তাত লামাইছি, আমি বলে ক্ষতি করছি। ও কোন জমানা হিসাব আইয়া অনো জমানাত করের। আর আমারে মাঝে তো যে হিসাব মিলা রাখো। এই রে ভাই সাহেব, আমি তুমারে মনো করি দেখো, হউ জনমো কইছলাম, ভাইরে বা, মন্তাজ আলীর অনো আঙ্গুল দিও না, ই জনমো পাও না, আরো জনমো পাই। ইতা আরো খাইছে নি, কটুরে আয়ে। কিতা করছিলাম আমি তোর মনো অইলো, কিতা করছি? কিতা করছিলাম রে, আমার ইয়াদ আছে না। আর না, না, না। ও যে, মনো নাই নি? ওরে, ইটা কিতা তারার ইয়াদ রইছে নি রে? কোন জমানাত কিতা করছি, টেফু টেফু আছলা এখন। দুধর সাবানও লাগান আছলা, ওরে রইছে নি ইটার মতো। ও, মনো থাকে না রে, রে উঠো। যে মারে নাই নি, তার মনো থাকে না। যে ক্ষতি করে তার মনো না থাকলে যার ক্ষতি অয় থাকে, তার মরার আগর দিন পর্যন্ত মনো থাকে। যাইতাম অইবো, মেম্বার অই গেছে। এ? মেম্বার অই গেছে। যাইতাম তো, না লইয়া গেলে আমি একলা যাইতাম নি? যাইতাম নি, আচ্ছা, যাই। আয়, আয়, মেম্বারর গেছে যাওয়া লাগবো। কিতা করবে? এ রে। কিতা? বিচারর শেষে কিন্তু তুমার ফুয়ার ফুয়াইনরে বাড়িত রাখা যাইতো না। যাইতো না, দুইওগুরে টেলিফোন করি কইতে অইবো। ই যে অবস্থা করা দিছে। দুইওগুরে খেদাইতে অইবো। এরে যাতা দিস না, পিঠিত যাতা দিস না। ইবার মারে, ইবার। আয়, যাইতে অইবো, ফুয়ার বউ। দুইওগুরে রাখা যাইতো না রে বাড়িত। ওই যাও। কিতা রে? আমার মাথা এগুলো আমার আমারে দোন, আমারে দোন, আমারে দোন। এরা সাথে, না ভাই, আমারে মারইতে পারছে রে, ও মারইতে পারছে রে, না ভাই। ও, না ভাই, না ভাই, তুমি আমারে লইয়া কিতা লাগি ওটা? জানো কি জানে ভাই? ভাই। কি আনো কি করছে, আমি জানো কি করছে? এ মইনুদ্দিন, হুন, আমি মাফ পাবো না। আচ্ছা, যা করার আমি করবো, বুঝছো? আর যদি তোর পছন্দ না হয়, তার মানে তুই মারবি। ঠিক আছে? ভাই, ভাই, সব চাচাজি, বিচারটা করবা। চাচাজি, বিচারটা করবা। আপনারা দুই বেটির একলা ভাইয়া, আর কি মাইর মারছো? ও বেটা, ভালা ডায়লগ দোস না কেনে? ও মেম্বার রে বা, তুমারে আমরা কষ্ট চালাইছি রে বা, অনেক কষ্ট দিলাম। তুমার দুশমন বাড়াইলিলাম রে বা মেম্বার। এক কাম করো রে বা মেম্বার, বাদ দিলাও রে বা, আমরারটা আমরা দেখমু নে। আমরা এক কাম করি, কিতা কস? অয়। থানাত যাইগি রে বা, কিতা কও? অবস্থা ভালা অইবো। ও ভাইসাব, ই থানা পুলিশ কিতা মাতো রে বা? যে জাগাত মেম্বার ভাই আছইন, ইখানো আর কুনু চিন্তা নাই, এর মাঝে মইন ভাই আছইন। অয়। তারার উপরে বিশ্বাস করো বা। গাঁওর মেম্বারর উপরে যদি বিশ্বাস না করো, থানা পুলিশর কাছে গিয়া কুনু লাভ নাই। না কিতা মেম্বার সাব? মেম্বার, দেখরা নি, আপনারে কতটুকু বিশ্বাস করে, হ্যাঁ? ইতার বিশ্বাস কিন্তু আপনে নষ্ট করতা পারবা না। না। হ্যাঁ? আপনে এর উচিত বিচার করউক্কা। আর বা, তুমি হুনো, থানা তুনাত যাওয়া লাগতো না। এখন পর্যন্ত ই গাঁওত কেউ থানাত গিয়া বিচার দিছে না, বুঝছো নি? ই মেম্বারর বিচারটা ন্যায় বিচার, বিচারটা পাইবা সুন্দরভাবে। কিতা বা? অয়, অয়। এই কামাল, আমি তো তোরে কইছি, তুই ন্যায় বিচার পাইবে, আর যদি ন্যায় বিচার না পাস, তার বাদে তুই যেছা করিস। কিতা কও মইনুদ্দিন? ও মেম্বার সাব, বাদ দিলাউক্কা রে বা, আমরা থানাত যাইগি, গেলে বুঝতে পারবো মমতাজর ফুয়াইন কিতা, হ্যাঁ? তারে একটা টের পাওয়াইতে অইবো, নাইলে অইতো না মেম্বার সাব। ও ভাই, ইখানো কিতা গুন্ডামি করার জাগা নি? যেখানো মেম্বার সাব আছইন, মইনুদ্দিন ভাই আছইন, তাইন তাইন থাকতে আমরার কিতার চিন্তা রে বা? অয়। আমরা দুই বইনে যদি বিশ্বাস করতাম পারি, তে তুমরা কেনে পারলায় না, আমারে অখানতা বুঝাও। ইনো উবাইয়া রে বাবা, সময় নষ্ট করিয়া লাভ নাই। যত তাড়াতাড়ি যাইমু আমরার লাগি ভালা। আর উবাইতেও পারলাম না। ও ভাইসাব, কিতা কথা দেখো, মেম্বারর লগে যাইতায় না থানাত যাইতায় দেখো। না, বুঝো রে বা। মেম্বারে যেহেতু অত করি আকুতি মিকুতি করি কইরা, এক কাম করি, মেম্বারর লগে যাইগি। আর নাইলে মেম্বারে যদি সঠিক বিচার না করইন, তাইলে পরের গান পরে পাইমুনে। ও, এক গানও গাইরা রে বা তুমি তাইন কামাল ভাই, বুঝলাম না। কেনে বিচার পাইতায় না রে বা? মেম্বার সাব যেখানো আছইন, উচিত বিচার কেনে অইতো নায় রে বা? বুঝছি রে গো বইন, তুমিও অখন একলা মেম্বার অই গেছো, বাটে বুঝা যায়। ও ভাইসাব, মেম্বাররে ভরসা করি দেখিও তো, মেডিকেলো না উঠিয়া মামলা না দিয়াও না আইছি। দেখিলাই রে বা মেম্বার সাবে কিতা করইন। যদি কিচ্ছু না করতা পারইন, তখন না যাইমুনে থানাত গিয়া মামলা করমুনে, যাই রে ভাই। মেম্বার, আমার কিন্তু জানে জানেন না, ইতা কিন্তু বিচার লইয়া আইছে না, অপমান লইয়া, অপমান করাত আইছে আমার মনো অর। বুঝছো নি? কিচ্ছু বুঝরায় নি তুমি? আমি সবতাউ বুঝরাম। আমি যেখান বুঝরাম, ইখানও আমি করমু। আমার টাইন ওগু দেও, ওগু দেও আমার টাইন। এই, এই, তোমরা এগুলো কিতা গুন্ডামি করাত আইছো? গুন্ডামি করাত আইছো না, বিচার লইয়া আইছো কেন, হ্যাঁ? হ্যাঁ? তা তোমরা কত সময় ধরি কইলা মেম্বার, মানে, মেম্বাররে মারো, তোমরা মারো না কিতা লাগি? থানা দেখাও কিতা লাগি? পুলিশ দেখাও কিতা লাগি রে? বারবার পুলিশ দেখাও। এই, পুলিশ দেখাও কেনে? আমি বলছি পুলিশ দেখাও। হাটো। চলো। হাটো। হাটো। না, লাগবো না নি। না, এটা কথা আছে না নি। চানচোরা যদি গাতো পড়ে, না, আত্তি যদি গাতো পড়ে, চানচোরা বুলে, ও ভাই, এলা লাত্তি মারি। অখন মারতে এটা দিন। এই মুখখান বন্ধ কর চাই। এই যে, তাইলে তুই নু কইলে, আমার ফুয়ার বউ দুইওগে তোরে মারছইন, ফুটাইয়া, একবারে ললাই লিছইন, আর গুড় একবারে ছুটাই ফালাই দিছইন। তুই চলতে পারে না, আটতে পারে না, মারতে পারে না। অনেও দেখি দুইও বেটি একবারে কিতাবে ব্যান্ডেজ বান্ডেজ লাগাইল, একবারে লাল, লৌ টৌ দেখি বাড়ে। এ রে, ওইরকম কিতা তোমার বিশ্বাস অয়? আমি ইতা দুইও ডাকাইতর ফুড়িরে মারছে, ওরাইছে ইতা বাদ দেও। ইকুন নামে মানলাম, ইকুন কিতা? আচ্ছা, মানিয়া নিলাম, নিজে বালা অবিশ্বাস করলাম, কিন্তু নিজর চউখে তো আর অবিশ্বাস করা যাইতো নায়। ও ভাই, চাইয়া দেখছাইন, নিজর চউখে চাইয়া দেখছাইন। বেটিন তোর একবারে দেখি মাথা উতা ব্যান্ডেজ করার লগে কে চিনিয়ার না রবো, ঠার করতাম পারলাম না। ইগুন তোরে লাম্বা টাম্বা লাগে, বাট্টি লাগে, ইতা কিগুন আরো আল্লায় জানে, মনে অইলো ওটা ধর নিও করে, তার মনে ধরি ধরি লইয়া আইয়া দিও বেটি। এ রে, কিতা দি মারছস তে বেটিন তোরে? এ রে, ও ভাইসাব, তোমার আল্লার দোয়াই লাগে, বুঝছো নি? মুড়খান ঘুরাইও না, আমার উপরে খানোখা বদনাম এটা তুলিও না। কইছি আটো ভাই যাই। দেখিস রে, আমার শরম ফালাইস না। শরম আমি ফালাইতাম না নি। আমার গেছে তো লাগে না, তা ফুয়াইন্তরে মনে হয় তুমি খাইছি, চর্বি চর্বি। বাহ, কত চালে? বলো, খাড়াও। এই, আও, আও। বলো, খাড়াও। ভন্ডামির একটা শেষ আছে। তুমি কিতা লাগাইছো ইতা? কিতা মনো করছো নিজরে? এ? পার পাইলি বে? এ? আসিফ ভাই। ওতাইন তো আমারে কুটাইয়া মারিয়া গেছলা রে। ওই নু লিপস্টিক কামাল, আমারে মারিয়া লিপস্টিক লাগাইয়া গেছিল। আল্লায় তারে প্লাস্টিক লাগাইয়া দেওয়াই গেছইন বালা থেকে। আল্লার বিচার মনে হয় আল্লায় করছইন। মাই গো মাই, ইগু কিতা বে, ইগু চউখ দেখি বান্ধাই গিয়া আর দেখিলাই। এ রে, কামালও দেখি নাক উক ব্যান্ডেজ করা। ও ভাই, চাই, পুরা আত ব্যান্ডেজ করা। ইয়া আল্লাহ, ইয়া আল্লাহ, কত দিছো, না ফুরিলিছো, খাদন কবুল করিলিছো। আল্লায় দিছো দে, একবার ডাটা ফালাইয়া, কইছে দি। কইছে রে বাবা, কইছে রে। আমরার ক্ষতি যে করবো, আল্লায় তান তানোর ক্ষতি করবো। এই, ইও বেটির অবস্থা কি হইলো? মনে হয় রাস্তাত পড়িয়া গিয়া দুখ পাইলিছে। বাবা, থামো, মুখ বন্ধ করো, ভন্ডামি করিও না, কদুর আলী। দেখছস নি? কি জাত ভন্ডামি করা করে? আগে মনে হয় ছবিত অভিনয় করতায়, না নি? ভন্ডামির সীমা আছে, ভন্ডামির সীমা আছে, বালা করি কও। তুমি কামাল ইতারে কিতা লাগি মারা দিছো? এ? আরো বা, মুরব্বি, তুমি কিতা লাগি ফুয়ার বউ দুইওগুরে ই আহত করছো, কথা কও। সুজা করি ওই কুনু ফেসাইল ফুসাইল কুনু ডায়লগ দিও না, নাইলে কিন্তু বালা করি বুঝে এত বাসা তো সারাটা ভাঙ্গিলিমু তোমাদের দুইজনর উপরে। 1.5 ইঞ্চি বেটা, আর কি জাত মারা মারছে, হ্যাঁ? বেটিন্তেরও মারা মারছে। ওবা, মারলা কেনে তুমি? তুমি মারলা কেনে? এ রে বাবা, হুনো, রাখো রে। দম খাইয়া, জুরে চিল্লাইয়া নায় নি, সত্য চাপাইয়া রাখা যায় না রে বাবা, অকল বুঝছো নি? বাবা, আমারে তুমরা জোর জবস্ত করি তো মারছো, মারি তো খাওয়াইছো, খাওয়াইছো, অখন আইয়া তুমরা বং ধরিয়া কিতা কইরা মেম্বার ওটায় আমি তুমরারে মারছি। আল্লাহ তাআলা আজিন নাজিন রে ফুত, আমি মারছি না, বিশ্বাস করো। ইতা ইতা টালটি বালটি করিয়া হাজাইয়া বাজাইয়া সাজাইয়া আইছইন, বে বাপ ধরিয়া আইছইন, ইতায় আমারে নষ্ট করতা, আর তারার ও মাইটা তল অইতো করি, আর তার মিছাখান উপর অইতো করি। আল্লার দোয়াই রে বাবা, ও আল্লাহ একজন উপরে। আমি মারছি না, বাকি বাজু তোর কিতা আমি কইতাম পারলাম না। এ রে ও বেটা, তুমার তানোর আল্লার দোয়াই লাগে রে ফুত, মিছা বদনাম আমার উপরে দিও না, আমি কুন্তাও জানি না। ও বেটি, মাই অকল তুমার তান কিতা অইছে না রক্ত গেছে? বিশ্বাস করো, আমি, আমার মজিদ আলী, আমার বাপর মজিদ আলীর কসম খাইয়া কইতাম, বিশ্বাস করো, আমি মারছি না রে বাবা, অকল আমারে মারছে তারা, বাকি আমার পাঞ্জাবি টাঞ্জাবি ফাইন্ডার পরে কি অবস্থা করছে। একবার বিশ্বাস করো, অগুর চকুর টিপা মারো, অগুর নাকর টিপা মারো, অগুর কপালর টিপা মারো, হাছা আর মিছা বাপাই দিবায় নহলো। ছি, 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 চাচাজি, দুই দিন পরে তো মরবা, হে? অত বড় মিছা মাত। দেখরায় নি তুমরা, হে? ও মেম্বার সাব, জিকার করতো না, জিকার করতো না। এই, ও মেম্বার, ও সোনা ভাই, আর ভাই, ও মেম্বার, ও মেম্বার, ইয়াল্লা, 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 ও মেম্বার, আমার ভাই, এই, থামো, এই, থামো, এই, থামো, ও বন্ধ করো, এই, বন্ধ করো। আর ভাই না, আর ভাই না, আর ভাই না, আর ভাই না। বন্ধ করো, এই, চুপ। এই, কামাল। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, তুই আমার ভাই মারি দিছে, আমার ভাই মারি দিছে। এই, তোমরা মুখ বন্ধ করবা না, আমরা যাইতাম কি? ও ভাই রে, ও ভাই। পাগলামি ধরছে, পাগলামি ধরছে। ও মেম্বার, পাগলামি ধরছে। মেম্বার রে বা। ও ভাই, না, মইনুদ্দিন। আমি সবটা বুঝিলিছি মেম্বার সাব। মইনুদ্দিন রে। আমি সবটা বুঝিলিছি কাহিনী। বাবা রে, বাবা রে, ও পুত বিশ্বাস করে বাবা, আল্লাহর কসম। অদরিস চাচা, বাবা, একদম। অদরিস চাচা, আমার মাত হুনো, আমার বাপদাদার মুখ থাকি হুনছি। দুনিয়ার ধার রে বাবা, দুনিয়ায় তুজে। আমার মনো আছে, আমার বাপে, এখনো মনে আছে, আমার বাপে টনটনা, আমার মনো আছে পুরা। আপনে আপনার মারে, আপনার মারে কিতা করতা? সুদর ব্যবসা যখন আপনে করতা, আপনার মারে মা কইছইন না, অলা লাত্তি গুত্তা দিয়া বাড়ি থাকি বাইর করছইন, মনো আছে নি? রাস্তাত বুলে ফালাইয়া লাত্তি দিছইন আপনার মারে, ঠিক আছে নি? সুদর ব্যবসায় আপনার জবান সবটা বদলে লাইছে। আজকে দুনিয়ার ধার দুনিয়াত পাইছো নি? তুমি মরার আগে তোমার সেম, তোমার ফুয়ার বউ আইছে তোমারে আজকে লাত্তি দিলা, লাত্তি দিলা তোমরারে। আর ও দুই দিনর বাচ্চা আইছে তোমরারে উড়া খাওয়াইলা। বাবা রে, বাবা, আমি সুদর ব্যবসা করতাম, আমি এক জমানাত অন্যায় করছি ঠিক, কিন্তু রে বাবা, ইটা তো সবটা চাইয়া দোয়া তসবির কইরা রে বাবা, গুরু সুরত নিজর মার কাছে, নিজর মার কাছে মাফ চাইতে আসছো? বাবা রে। এখনো নি তোমার মা আছইন বাঁচিয়া? যাও নি একদিন মার কাছে? বাবা রে, আমার মারে বাবা বুড়া কি আমার বইনে নিয়া ফাল্লা রে। বাবা, বাবা, বিশ্বাস করো, সবটা মানছি, কিন্তু কও যে ফুয়াইন্তে মারছইন রে বাবা, আমি মারছি না রে বাবা, ওটা ফুয়াইন্তে আমারে মারছইন। হুনো, আমি তোমারে ভালা করি মনো করাইয়া দেই, আরো খান জিনিস আমার বাপে কইয়া দিছিলা। তুমি একদিন এক জমানাত একজন মেম্বার আছলা তোমার আতর মুঠিত, ও মেম্বাররে তুমি আত করিয়া সারা গাঁওর মানষরে মারছো, তুমি ইখান হাছা না মিছা? ও বাবা রে। হাছা না মিছা কও না কেনে? মন্তাজ আলীরে তুমি কম মারছো নি? মন্তাজ আলীর বিষয় সম্পত্তি সবটা তুমি নিছো, মনো আছে নি? হ্যাঁ? বাবা রে, ঠিক আছে রে বাবা, আমি রে বাবা অন্যায় করছি, অবিচার করছি, অত্যাচার করছি, অসামাজিক কাম করছি, হারাম ব্যবসা করছি, যার কারণে আইজ দুনিয়াত যা দুনিয়াত খুশি। আমার পাপর বোঝা আমি বইরাম, আমার পাপর প্রায়শ্চিত্ত আমি আরে আরে টের পাইরাম। কিন্তু মেম্বার সাব, বিশ্বাস করো রে পুত, ওটা ফুয়াইন্তে, তারারে তুমি ব্যান্ডেজ খুলিয়া টেস্ট করিয়া দেখো রে বাবা, আতাইয়া দেখো একবার, তা তোমার আল্লাহ রসুলর দুয়াই। আমি মারছি না রে বাবা, আল্লাহর দুয়াই, তারা আমারে মারছে। আমি অতজন মানষরে আমি একলা কিলা মারমু, বুড়া দুরা বেটা, তোমার আগল, তোমার বেন্ডি এক মাথা চিন্তা করো চাই রে পুত। ভাইসাব, তারপরে তো কথা আছে, ওই যে ভাতিজায় কইরা তুই নাই, তাই তুই নাই, বুঝছো নি? আমার মনো আছে, আমি যে সময় অত ছোট আছলাম, তুমি আমার সামনে আমার মারে পাও দি কি লাত্তি লাত্তি আইছো, বুঝছো নি? ও বুঝাই নি, অখন বুঝাইরা, অখন বুঝাইরা, লগে তো তুমি খাইরা নায় নি, লগে আমারেও খাওয়াইরায়। ওরে ভাই, ভাই রে, শরীলর জোয়ানকি আর শরীলর বলে আর ক্ষমতায় আমার মার উপরে আমি অত্যাচার করছি, যার কারণে আইজ ওই অত্যাচারর শিকার অইতে অর আমারে, লগে তোরেও। আইজ ভাই বউয়াইতে আইজ সমাজর সামনে রাস্তাত একটা গাঁওর মাঝখানো তারা লাইতে আর তারা আমরার লগে অন্যায় করে। ও আল্লাহ, কত অন্যায় করছি, আল্লাহ মাফ করো। আইজ পেটর খেসু খেসু পাইছে, আইজ আমারে মাররা। ইতা মাররা না। ইতা দুনিয়াত খুঁজের। দুনিয়াত খুঁজের। চাচা, বিষয়টা বুঝছো করি, তোমারে ধন্যবাদ। আসলে ই দুনিয়াত আমরা কেউ স্থায়ী না, সবারে মরতে অইবো। আর দুনিয়ার দায়, দুনিয়া তো বুঝে চাচা। প্রকৃতির নিয়ম এমন এক নিয়ম চাচা, তুমি কুন্তা করিয়া পার পাইতায় না। আল্লাহ একজন আছে, আল্লায় তোমারে শাস্তি দিয়া দেখাইছইন। দুনিয়ার দায়, দুনিয়া তো বুঝে। মাই গো, এখন একটা কথা আছে, চুরর 10 দিন, সাধুর একদিন। আমি বহু দিন, বহু সময় তোমার লগে অন্যায় করছি। তুমি তো এটা আমারে আল্লাহর রাস্তায় মাফ করিয়া দিলে। আপনি আমারে মাফ করে দিন, আব্বা। আব্বা, তুমি আমারে মাফ করে দিন, আব্বা। বাবা রে, তুমি আমার কাছে মাফ চাইও না রে বাবা। আমার ভুল, আমার পাপ, আমার কর্ম, আমি পাই না। আপনারে শিক্ষা দেওয়ার লাগি আমরা অউ কামটা করছি, আমরারে মাফ করউক্কা। এছাড়া আমরার কুনু উপায় আছলো না। আপনারে সঠিক লাইনো আনতে গিয়া আমরা ই অন্যায়টা করছি। আর আমরা ই বগলামি ধরছি, চাচা। আমরার কুনু কিচ্ছু অইছে না, শুধুমাত্র মেম্বাররে লইয়া পরিকল্পনা করি আপনারে ই শাস্তিটা দেওয়ার লাগি ই কামটা করছি। ও বাবা, বাবা, আমি বুঝতাম পারলাম। আমার বাপ চাচাইন্তে কইয়া যাইতা, আজকে অউ কথাখান ঘুরি ফিরি পাইলাম। যতই করো রে বন্দা, আপনার লাগি।